హలో వీవర్స్, అందరూ ఎలా ఉన్నారు? ఈరోజు చైనాలో బాగా మంచు కురుస్తుంది. ఇది బాల్కనీ నుంచి క్యాప్చర్ చేసిన వెదర్ రిపోర్ట్ ప్రకారము 6 అవర్స్ స్నోఫాల్ అనేది ఉంది అని కొంచెం చెప్పారు. అంటే మార్నింగ్ 8 కి స్టార్ట్ అయ్యి ఆఫ్టర్నూన్ 2 కల్లా అయిపోతుంది అని అనుకున్నాము. స్నోలోన కూడా చూసారా వెహికల్స్ ఎలా నడుపుకుంటూ వెళ్తున్నారు. కానీ ఆఫ్టర్నూన్ 8 కి అయితే అసలు స్నోఫాల్ అనేది కంప్లీట్ అవ్వలేదు. నైట్ ఇంకా అంటే మొత్తానికి 12 అవర్స్ అనేది స్నోఫాల్ అనేది పడింది. బాబుకి స్కూల్ కి అనేది తీసుకువెళ్తున్నారు. రోడ్స్ అయితే ఏం కనిపించవు. ఇక్కడ ఉన్న వర్కర్స్ అయితే ఇక రోడ్స్ అన్ని క్లీన్ చేస్తున్నారు. చూస్తున్నారా, పెద్ద పెద్ద పార్లు పట్టుకొని ఇక రోడ్ అనేది క్లీన్ అవుతుంది. స్నో అనేది కంటిన్యూస్ గా పడితే క్లీన్ చేయడం కూడా చాలా డిఫికల్ట్. చైనాలో మేము ఉంటున్న కమ్యూనిటీ కంపెనీ ప్రొవైడ్ చేసిన అపార్ట్మెంట్స్ అన్ని ఇలాగ ఉన్నవి చూస్తున్నారా. అంటే మొత్తం ఇక వైట్ గా హాలిడేస్ ఏమి ఇవ్వలేదు. ఆల్రెడీ 2 months హాలిడేస్ అనేది ఇచ్చారు. స్నో ఎలా పడుతుంది చూడండి. మొహం వల్ల కళ్ళు అంటే కంట్లోని కూడా పడిపోతుంది. కళ్ళు రెప్పలు ఎత్తలేకపోతున్నాను, అంతగా స్నో పడుతుంది. చాలా రోజుల తర్వాత ఇట్లా స్నో పడింది అనమాట. అంటే ఇంతకు ముందు ఒక 1 month నుంచి స్నో ఏమి లేదు, ఇప్పుడు మళ్ళీ పడింది. ఇది మా బాబు పార్క్. మేము ఉంటున్న ప్లేస్లోనే ఇది మా బాబు పార్క్. నిన్నటి దాకా వాడు పార్క్ మొత్తం క్లీన్గా ఉన్నది. ఇప్పుడేమో వాడు పార్క్ గ్లౌస్ తీసేసి ఉన్నాడు, ఆడుకోవడానికి వెళ్ళిపోతున్నాడు. మరి చల్లగా అయిపోతుంది కదా. ఇప్పుడే మా బాబుకి స్కూల్ నుంచి తీసుకొచ్చాడు. చూడండి ఎలా పడుతుంది. మామూలుగా లేదు అసలు. ఇది చూస్తున్నారా, వెనకాల మొత్తం స్నో, వెనకాల స్నో, ముందు స్నో, మొత్తం స్నో అలాగ పడుకుంటూ పోతుంది. చాలా రోజుల తర్వాత ఇలాగ స్నో అనేది పడింది. ఆఫ్టర్ 1 month మేబీ. అంటే లాస్ట్ మంత్ పడింది కానీ ఇంత పడలేదు. ఈ మంత్ అయితే చాలా ఎక్కువ. రోజంతా ఒక 6 hours పడుతుంది అనుకొని అన్నారు, కానీ 6 hours కంటే ఎక్కువే. ఇంకా నైట్ 8 దాకా స్నో అనేది ఉంది అనుకుని అంటున్నారు. అందుకే ఈరోజు సైకిల్ అనేది తీసుకెళ్ళలేదు. నార్మల్గా అయితే వాడికి సైకిల్ అనేది నిన్న ఆగలేస్తున్నానా, స్నో మొత్తం నోట్లోనికి వెళ్ళిపోతుంది. ఈ స్నో ఇస్ గోయింగ్ ఇన్సైడ్ యువర్ మౌత్. ఇక్కడ వింటర్ అనేది ఇలానే ఉంటుంది. అంటే ఎవ్రీడే స్నో అనేది పడదు, కానీ ఒక్కసారి పడుతుంది చూసారా, అది మొత్తం ఒక 3 days పడుతుంది. అంటే మొత్తము క్లీన్ అవ్వడానికి. మళ్ళీ ఎండ రావాలి, ఎండ వచ్చాక ఆ స్నో మొత్తము కరగాలి. అక్కడ నుంచి ఇక నడుచుకుంటూ ఇక మా రూమ్కి అనేది వెళ్తున్నాము. మా బాబు అయితే ఒకటే ఆడుకుంటాను అంటున్నాడు. ఎందుకంటే మేబీ ఇదే లాస్ట్. అంటే ఈ రోజుల తర్వాత మంచు అనేది పడింది. బకెట్ ఎట్లేదు నాన్న, చూడండి మంచు అనేది ఎలా పడున్నది. మొత్తం తెల్లగా ఉంది. యు లైక్ ఇట్? చెయ్యి చల్లగా అయిపోయినది. మా టోన్ ఇటు చెట్టు పట్టుకున్నాడు. ఎక్కడ దొరికిందిరా అది? వాళ్ళు పెట్టున్నారు నాన్న, ఎందుకురా ఇచ్చారా? స్నోమ్యాన్ చేయడానికి ట్రై చేస్తున్నాడు. స్నోమ్యాన్ ఎలా చేస్తాడో ఏంటో. కెన్ యూ మేక్ ఏ స్నోమ్యాన్? But I don't think so. You can't make a snowman. చెట్టు అక్కడ పట్టుకొని వచ్చాడు. No, Kana, don't do like this. వద్దు వద్దు. నీ ఫ్రెండ్కి బాయ్ బాయ్ చెప్పేసి. కన్నా యూ కెన్ సే బాయ్ బాయ్. విల్ గో హోమ్. Say bye bye. The next day.
స్నో క్లీన్ చేయడానికి బిగ్ సైజ్ వెహికల్స్ అనేవి రోడ్ మీదకి వచ్చేస్తున్నవి. ఇవి మా బాబుకి స్కూల్లో దిగబెట్టేసి వచ్చాక ఇక క్యాప్చర్ చేసిన వీడియో. నెక్స్ట్ డే స్నో అనేది క్లీన్ చేస్తున్నారు. అంటే అపార్ట్మెంట్ కింద మొత్తం స్నో అనేది అయిపోయినది. ఫస్ట్ డే కూడా క్లీన్ చేశారు. మళ్ళీ అంటే ఓవర్ నైట్ కూడా పడడం వల్ల ఇక నెక్స్ట్ డే కూడా ఇక క్లీన్ చేయాల్సి వస్తుంది. ఇక మొత్తం క్లీన్ చేసి ఒక సైడ్నే పెడతారు. ఇక నెక్స్ట్ వెహికల్స్ వచ్చి ఈ స్నో మొత్తాన్ని అయితే తీసుకువెళ్తుంది. బాయ్ బాయ్. లంచ్ లోకి ఎగ్ ఫ్రైడ్ రైస్ ప్రిపేర్ చేద్దాము అని అనుకుంటున్నాను. ఇది ఒక ఎలక్ట్రిక్ వెసల్. ఎప్పుడైనా బిర్యానీ చేయాలనిపించినా సరే, ఇలాగ ఫ్రైడ్ రైస్లు చేయాలనిపించినా సరే, ఈ బిగ్ వెసల్లోన నేను ప్రిపేర్ చేసుకుంటాను. ముందుగా కొంచెము ఆయిల్ అనేది తీసుకుంటున్నాను. ఆయిల్ బాగా హీట్ అయ్యాక ఇక ఆనియన్స్ ఇంకా జీలకర్ర అనేది వేస్తున్నాను. నేనైతే పెద్దగా స్పైసీ అనేది చేయడం లేదు. నా ఫుడ్స్ మీరు అన్ని చూసుంటారు. అంటే ఫుడ్ వ్లాగ్స్ చాలా చేసి కూడా ఎక్కువ స్పైసీ ఉండవు. నేనైతే ఇక్కడ కంప్లీట్ గా ఒక 5 ఎగ్స్ అనేవి తీసుకుంటున్నాను. కాసేపు మూత పెట్టేశాను. ఫస్ట్ ఏంటంటే మనకి అది కొంచెము బిగ్ సైజెస్, అంటే మనకి ఎలాగ మనం చికెన్ ఫ్రైడ్ రైస్ చేస్తామో ఇది కూడా అలానే వస్తుంది. అంటే బిగ్ బిగ్ పీసెస్ అనేవి వస్తాయి. నెక్స్ట్ కొంచెం అల్లం వెల్లుల్లి పేస్ట్ ఇంకా కొంచెం ఉంటున్నాను. ఇంకా ఉప్పు, పసుపు ఇక బాగా ఫ్రై చేసుకోవాలి. ఎందుకంటే ఎగ్ ది స్మెల్ అనేది కంప్లీట్ గా పోవాలి. ఇక బాగా ఫ్రై అయితే అయిపోయింది. నెక్స్ట్ ఇక నేను ఇక్కడ బిర్యానీ రైస్ అనేది తీసుకున్నాను. అంటే నార్మల్ గా చైనీస్ రైస్ తో బిర్యానీ ఇంకా ఫ్రైడ్ రైస్ అనేది బాగా రాదు. ఎందుకంటే చైనీస్ రైస్ అనేది స్టిక్కీగా ఉంటది, అంటే విడివిడిగా ఉండదు. మొత్తానికైతే నా ఫ్రైడ్ రైస్ అనేది రెడీ అయిపోయింది. వీడియోలోన చైనీస్ ఆడియోకి ఇంగ్లీష్ సబ్ టైటిల్ అనేది నా అంతటా నేనే టైప్ చేశాను. అంటే నేను ఏ సాఫ్ట్వేర్ కూడా వాడలేదు. that same evening. నైట్ కి చపాతీ అనేది ప్రిపేర్ చేసుకుంటున్నాను. ఇది ఏంటంటే చైనీస్ పిండి, అంటే చైనీస్ గోధుమ పిండి. ఒకేసారి నేను 5 kgs గోధుమ పిండి అనేది తోబోలో ఆర్డర్ చేసుకున్నాను. అంటే కొంచెం వైట్ కాదు, మన సైడ్ ఆశీర్వాద్ ఆట ఎలాగ వైట్ కలర్ వస్తుంది, ఇది అలాగ వైట్ లేదు, కొంచెం బ్రౌన్ ఉన్నది. ఇక్కడ ఏంటంటే మనకి మొత్తం ప్యూర్ గా దొరుకుతుంది అనమాట. అంటే ఏదైనా కొందాం అనుకోండి, అంటే మొత్తం వీళ్ళు ప్యూర్ గా అమ్ముతారు. అది కూడా చాలా బాగా అనిపిస్తుంది. నెక్స్ట్ ఇది ఒక ఎలక్ట్రిక్ వెసల్. ఎలక్ట్రిక్ వెసల్లోనే ఇక చపాతీస్ అనేవి నేను కాల్చేటప్పుడు ఆయిల్ అనేది అస్సలు వేయడం లేదు. అంటే నాకు ఎందుకు అంటే ఆయిల్ వేసుకుని చపాతీ కాలిస్తే ఇక ఎక్కువ ఫ్యాట్ అయిపోతానేమో అనుకొని అనిపిస్తుంది. చపాతీస్ చాలా సాఫ్ట్ గా వచ్చావి. వీడియోస్ చేయడానికి నేను చాలా ఎఫర్ట్ పెడుతున్నాను. మీరు ఇంతదాకా నా వీడియోస్ చూస్తున్నారు అనుకోనంటే ఖచ్చితంగా నా వీడియోస్ మిమ్మల్ని ఆకట్టుకుంటూ ఉంటాయి. ఇంకా ఆల్టర్నేటివ్ గా నేను కాలీఫ్లవర్ కర్రీ అనేది ప్రిపేర్ చేశాను. మరి నచ్చిందా ఈ వీడియో? ఈ వీడియో నచ్చితే ఇలాంటి మోర్ కంటెంట్ మీ వాళ్ళు చూడాలనుకుంటే ప్లీజ్ నా ఛానల్ ని సబ్స్క్రైబ్